Hello everyone. I know Raj for long, and I just came to wish him all the best, and for the entire crew. Thank you. Thank you, Andy. So I know that would be short and sweet. Mike is all yours, Sreedhar garu. It's definitely it's going to be a big hit. ఇది పెళ్లిచూపులకి సీక్వెల్ లాగా అనిపిస్తుంది. బేసికలీ పెళ్లిచూపులు అయినాక చాలామంది కన్ఫ్యూషన్లో పడతారు, కొంతమంది యూనో ఫిక్స్ అయిపోయి పెళ్లి చేసుకుంటారు. అలాంటి సినిమా లాగా కనిపిస్తుంది. ఆల్ ద విజువల్స్ అండ్ ద హోల్ థింగ్, ద హోల్ ప్యాకేజింగ్, అండ్ మోర్ దెన్ ఎనీథింగ్ సురేష్ బాబు గారు ప్రజెంట్ చేయటం ఇస్ డెఫినెట్లీ 2 సార్లు చూశాను శ్రీధర్. ఇది పెళ్లి చూపుల కన్నా చాలా బాగుంది అన్నారు. విజువల్స్ కూడా అలాగే అనిపిస్తున్నాయి. సో రాజ్ కందుకూరి, యూ హ్యావ్ అ హిట్ ఇన్ యువర్ హ్యాండ్. అండ్ ఇది ఇందాక వస్తే అన్నారు అందరూ, ఇది ప్రీ రిలీజ్ ఫంక్షన్ కాదు, సక్సెస్ మీట్ అని. సో ఐ వాంట్ కంగ్రాచులేట్ యూ ఫర్ మేకింగ్ అ వండర్ఫుల్ మూవీ అండ్ గివింగ్ అ కెరియర్ టు లాట్ ఆఫ్ టెక్నీషియన్స్. Good luck everyone, and the music director also done a fabulous job, the re-recording wise or the music, the songs wise, and I've seen his previous movie, chala classical tone tho oka fusion create cheyagaltadu, and today's generation definitely will touch a chord, and my best wishes to him and the lead pair Vishnu, a wonderful talent, and I don't know when he will explode, and this is the time I think he's going to explode and he's going to become mainstream so good star avtarani aasistu. Vishnu, best wishes to you. నాకు కొంచెం కాసేపు కన్ఫ్యూజన్ వచ్చింది శ్రీధర్ గారు, మీరు మాట మొదలు పెట్టగానే సక్సెస్ మీట్లో మాట్లాడాల్సిన మాటలన్నీ మాట్లాడేస్తున్నారు ఏంటా అని. కానీ మీరు క్లారిటీతో చెప్పారు సినిమా చూసి 2 సార్లు చూశానని. ఇలాంటి ఆడియో రిలీజ్, ప్రీ రిలీజ్ ఈవెంట్ నేను ఎంతవరకు చూడలేదండి. సినిమా చూసొచ్చి బాగుందని చెప్పేవాళ్ళు, అది గట్స్ అనమాట. ఇంతమంది సినిమా ఇండస్ట్రీలో చూసి రావడం వండర్ఫుల్.